ރަށުގެ ކޮންމެ ޒުވާނެއްގެ އުޅުން ހުންނަ ގޮތް އޭނާޔަށް އެނގޭ. ކޮންމެ މީހެއްގެ ނަން ބުނެ އެމީހަކާ ގުޅޭގޮތުން ސުވާލުކޮށްފިނަމަ، އެމީހެއްގެ އުޅުން ހުންނަ ގޮތް ޔަގީންކަމާއެކު ކިޔާދޭނެ. އެމީހެއްގެ ހުރި ނުރަނގަޅު ސިފަތައް ބުނެދޭނެ. އުޅުން ގޯސް ޒުވާނަކަށް ހެޔޮ ބަދަލު އައިސް އިސްލާހުވެފައިވާނަމަ އެކަންވެސް އޭނާޔަށް އެނގޭނެ. މީ ނޫނު ލަންދޫ ބާނީ ހަސަން ސިވާޖުގެ ވާހަކަ. އުފަން ވީންސުރެވެސް އޭނާޔަށް އަޑެއް ނީވޭ. ވާހަކައެއް ނުދެއްކޭ. މިހާރު އޭނާގެ އުމުރުން 34 އަހަރު ފުރެނީ. އޭނާޔަށް ރަށުގެ ޒުވާނުންގެ އުޅުމާ ގުޅުން އިނގުނަސް، ހަމަ ކޮންމެ މީހަކު އަހައިގެން އޭނާޔަށް އިނގޭ ވާހަކަތައް ހިއްސާއެއްވެސް ނުކުރޭ. އެކަމަކު މީ ސިވާޖުގެ އެންމެ ހާއްސަ ވާހަކައެއް ނޫން. އޭނާގެ އެންމެ ހާއްސަ ކަމަކީ މުރާލިކަން. އިޖުތިމާއީ ކޮންމެ ކަމެއްގެ ކުރީ ސަފުގަ ބައިވެރިވުން. ރަށުގެ ހަމަ ކޮންމެ މީހަކާ ގުޅިގެން އުޅުން. މަސައްކަތްތެރިކަން. ނުދަންނަ މަސައްކަތެއް މަދު. ސިވާޖުގެ ކުޑައިރުގެ ވާހަކަތަކާ އެންމެ ހާއްސަ ވާހަކަތައް ކިޔާދޭން އެދުމުން އޭނާގެ ބައްޕަ ބުނީ ޅަދުވަހުން ފެށިގެން ވެސް އުޅެނީ ކޮންމެވެސް މަސައްކަތެއް ކުރެވޭތޯ ކަމަށް. އުދައްޔެއް ހިފައިގެން ވަޅު ކޮންނަން. ފަތްކެޔޮ އިންދުމަށް. ނުވަތަ އެނޫން ވެސް މަސައްކަތެއްގަ. ޒުވާން އުމުރު ކިރިޔާ ފެށުނުއިރު އެއީ މަސްވެރިއެއް. މަސް ދޯންޏެއްގަ ކަނޑުމައްޗަށް ނިކުމެއްޖެނަމަ، އޭނާޔަށްވުރެ އެކަމުގަ ފަރިތަ ކުޅަދާނަ ދެވަނަ މީހަކު ވަކި ނުހުރޭ. ހާއްސަކޮށް ދޮށިއެޅުމުގަ. އުމުރުގެ މިހާ ހިސާބަށް އައިއިރު އެންމެ ޝައުގުވެރިކަމާއެކު ކުރި މަސައްކަތަކީވެސް މަސްވެރިކަން. އެ މަސައްކަތުގަ މާލޭގަވެސް އަހަރުތަކެއް އުޅުނު. މާލެ ދަތުރުކުރާ ބޯޓުގަވެސް މަސައްކަތްކުރި. އެކަމަކު މިހާރު މަސައްކަތްކުރަނީ ރަށުގެ ފެނަކަ ބްރާންޗުގަ. އެތަނުގަ މަސައްކަތްކުރާ އެންމެ މަސައްކަތަށް ހީވާގި ފަރުވާތެރި އެއް މުވައްޒަފަކީވެސް އެއީ. ކޮންމެ ވަގުތަކު ގޮވާލިޔަސް ހުންނަނީ ތައްޔާރަށް. އޭނާގެ މޮބައިލް ފޯނަށް ގުޅުމަށްފަހު، އޮފީހޭ ބުނެފިނަމަ އެ ބުނި އެއްޗެއް އަކުރުން އަކުރަށް ނޭނގުނަސް، އޭނާ އޮފީހަށް އަންނަންވީކަން، އޮފީހުން އޭނާގެ އެހީތެރިކަން ބޭނުންވީކަން އެނގޭ. ހިނދުކޮޅެއްގެ ތެރޭގަ އޭނާ ހުންނާނީ އޮފީހުގަ. ލަންދޫ ފެނަކަ ބްރާންޗުގެ ސްޓޭޝަން މެނޭޖަރ އަބްދުﷲ އާރިފް އެކަން ފާހަގަކުރެއްވި. ސިވާޒް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވެނީ މި ކުޅެދޭ މީހުންނަށް ހުރި ނަމޫނާގެ ގޮތުގަ. ނުކުޅެދޭ މީހެއްގެ ގޮތުގަ މި ހަމަ އެއްވެސް ގޮތަކަށް ފާހަގަ ނުކުރެވޭ. ކުޅެދޭ މީހުންނަށްވުރެން މި މަސައްކަތަށް ބެލިޔަސް ހުރިހާ ގޮތަކުން ރަށުގަ މި ކުރެވޭ އިޖުތިމާއީ މަސައްކަތްތަކުގައި އެންމެ ކުރީ ސަފުގަ ހަރަކާތްތެރިވާ ފަރާތެއް ސިވާޒަކީ. މިތަނަށް ބެލިޔަސް މަސައްކަތަށް ގަޑިއަށް ދުވަހަކުވެސް ގަޑިއަށް ޖެހިފަކާ ނެތް. މުރާލި. އެނެއްކާ މަސައްކަތަށް ބެލިޔަސް ކުރަން ނޭނގޭ އެއްވެސް ކަމެއް ނެތް. އެހެންވީމާ އަޅުގަނޑު ހަމަ ދަންނަވާނީ މި އަޅުގަނޑުމެން ބަލައިގަނެގެން ގެންގުޅެއްޖިއްޔާމު މިފަދަ މީހުންނަކީ ހަމަ މި މުޖުތަމަޢަށް ބަލައިގަންނަ ބައެއްގެ ގޮތުގަ ހެދިދާނެ. ވާހަކަ ނުދެއްކުނަސް، އަދި އަޑު ނީވުނަސް، ވާހަކަ ދައްކާ މީހާގެ އަނގަޔަށް ބަލައިގެން އާންމު ބަސްތައް އޭނާޔަށް ފަހުމްވޭ. އަދި އޭނާ ބުނަން މަސައްކަތްކުރާ ބައެއް އެއްޗިހި ރަށު މީހުންނަށް ވެސް އެނގޭ. ސިވާޖުގެ މިހާރުގެ އުއްމީދަކީ އޭނާގެ ހުރި ހަމައެކަނި ދަރިފުޅު. ދަރިފުޅާއެކު ގިނަ ވަގުތު ހޭދަކުރަން އޭނާ ބޭނުންވޭ. ދަރިފުޅު އެހެން ރަށެއްގަ ހުއްޓަސް، ކޮންމެ ސްކޫލް ބަންދެއްގަ ކައިރިއަށް ގެނެސް ގިނަ ވަގުތު ހޭދަކުރާކަން ރަށު މީހުން ފާހަގަކުރޭ. ސިވާޖަކީ ލަންދޫ ޒުވާނުން ފާހަގަކުރާ ގޮތުގަ އެއްވަނައިގެ ޒުވާނެއް.